ప్రతిరోజు రాత్రి అయస్కాంతమా లాగకే నన్నిలా నా ఇష్టమేంటో నాకే స్పష్టం అయ్యే వేళ గాయత్రి అరే నీకు నాకు కుదిరింది మైత్రి గాయత్రి ఇక నీదురే రాదు ప్రతిరోజు రాత్రి అయస్కాంతమా లాగకే నన్నిలా నా ఇష్టమేంటో నాకే స్పష్టం అయ్యే వేళ గాయత్రి అరే నీకు నాకు కుదిరింది మైత్రి గాయత్రి మన 1-3 వయసు అయ్యింది 2-3 మూలాలే లార్వాలోన నా బాల్యం దొరికిందే మీ నర్వాలోన ఇన్నాళ్ళు ఏ మూల దాగావే వెన్నెలమైన నా గమ్యం దాచావే నా నిన్నల్లోన దారులు మూసుకున్న వేళ ఇక్కడ మెరిసినావే పిల్ల నీ సేవానికి నా ప్రాణం మురకలు వేస్తుందే హే గాయత్రి మరి నీకు నాకు కుదిరింది మైత్రి గాయత్రి ఇక ఫ్రెండ్స్ అందరికి ఇస్తానే పార్టీ అయస్కాంతమా లాగకే నన్నిలా నా ఇష్టమేంటో నాకే స్పష్టం అయ్యే వేళ Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.